นี่ ครับผมพี่น้อง สวัสดีพี่น้องสู่ผู้สู่คนครับผม จ่าบอลคนกสิณมาแล้ว มาแล้วครับผมพี่น้องครับ สำหรับจ่าบอลครับผม มื้อนี้ครับ บ่ต้องอิหยังหลายครับผม ยัดคำใหญ่ๆ ก็พอครับผม พี่น้อง มื้อนี้ได้เป็นเมนูตำกุ้งสด ตำปูม้า รวมใส่กันเลยครับผมพี่น้อง แซ่บๆ นำกันเนาะ ได้ผักกาวก็เป็นผักนี่แหละครับผม ผักสลัดเฮาเนาะ นี่ กับ นี่ครับ ทีเด็ดเฮา เป็นหางหมูย่างแซ่บๆ นำกันครับผมพี่น้องเนาะ พี่น้อง มา มา บัดทีนี้บ่ต้องเว้าหยังหลายดอก ซัดกันคนละซ้อนโลดมื้อนี้ มีคนพิเศษมานำความมื้อนี้ เอา บัดทีนี้ จัดโลด ตำกุ้งสดจ้า ทั้งกุ้ง ทั้งปูใส่กันนี่ครับ ปูม้า เนื้อปูม้าสดๆ ของเพิ่น ผักสลัดเฮา เขียวๆ งามๆ เลยล่ะพี่น้องเนาะ ขออนุญาตใส่มือนะครับพี่น้องครับ แซ่บๆ นำกันครับมื้อนี้ นี่ บรรยากาศหลังเลิกงานครับพี่น้อง มาพ้อกันคือเก่าคือเก่าครับผม อยู่ข้างหนองน้ำหม่องเก่านี่ล่ะ โอ้ นี่ครับผมพี่น้อง นี่นะ ตอนน่ะ เอาเลยนี่ ฉีกเลย แซ่บๆ โลดมื้อนี้ โอ้ พี่น้อง จ้ะ กินกับตำบักหุ่งเข้ากันอยู่ สุดยอดมื้อนี้ เนื้อมันหวานเลยครับพี่น้อง เนื้อปูเพิ่น เพิ่นเฮ็ดสดๆ เลยเพิ่นนี่ ตอนกุ้งเพิ่นก็ได้ น้ำปลาแดกเพิ่นตวงขนาดพี่น้อง พี่น้องจ้ะ ให้หมากถั่ว หมากหุ่งนำ หยุดรสชาติทีเด็ดขนาดไหน กินกับแคบหมู แซ่บคักพี่น้อง หางหมูเพิ่นย่างมากรอบๆ แล้วครับผมพี่น้อง โอ้ย ทั้ง แซ่บทั้งเนื้อ จนเหงื่อแตกเลยนะพี่น้อง ไคแน่มื้อนี้ครับ ฝนบ่ตก ฟ้าบ่ครึ้มครับผม มื้อนี้ฮ้อนอย่างเดียวมื้อนี้ ทั้งมือ ทั้งถ่าย ทั้งหอบแล่นพี่น้องเอ้ย ค่ะ โอ้ย นี่พี่น้อง ผักเฮาม่วนใส่ม่วนใส่เป็นสวนครับ หมดเป็นสวน ไปซื้อนำเพิ่นครับผมพี่น้อง ร้านนี้เพิ่นจัดให้พิเศษเลยครับผม เต็มถ้วยเลยเนาะ เป็นตากินขนาดเลย ปลาแดกก็หอมๆ ปลาแดกต้วงขนาดเลย ปูเพิ่นสดเนาะ เนี่ยกุ้ง ของในร้านเพิ่นสดทุกอย่างครับผมพี่น้อง เพราะว่าเพิ่นขายดีอยู่แล้ว หมดทุกมื้อ ผมถามลาวเบิ่ง หางกุ้ง หางกุ้งตัวใหญ่ ใส่แต่แนวสดๆ เลยลาว นี่พี่น้อง แซ่บคัก หางหมูก็กรอบพอดีอ่ะ หนังกรอบกรอบ เนื้อหลายขนาด ดีอยู่อ่ะ เอา ค่ะ เนื้อปูหวานขนาดพี่น้อง กุ้ง โอ้ ออกหูเลยพี่น้อง จัดจ้าน นัว ผสมประสานกัน หูย บ่ต้องห่วง บ่ต้องสืบ รสชาตินี่ เนื้อกุ้ง โอ้ เผ็ดพี่น้องเอ้ย ลืมบอกเพิ่น เพิ่นจัดให้เต็มที่เลย ตามใจแม่ค้าว่าซั่นว่า เบิดแอดแหลดผักกะได สวนหนึ่ง ว้าย เผ็ด มันเผ็ดถึงเหงื่อออกพี่น้องเอ้ย เหมือนละ ว้าย เหมือนละพี่น้องวันนี้นะ ครับพี่น้องครับ วันที่นี่ โอ้ย จะมากิน จะมาแซ่บคักหลาย เหงื่อย้อย เหงื่อยังพี่น้อง สุดยอดอีหลีอยู่ ตำบักหุ่งร้านนี้เนาะ จังใดจังใดกะคลิปนี้ผมก็สิเอาไว้ส่ำนี้ซะก่อนนะครับพี่น้องเนาะ มื้อหน้าสิพาพี่น้องไปกินไปอยู่ไสไปเฮ็ดหยังก็สิมาถ่ายสู่พี่น้องเบิ่งคือเก่านะครับพี่น้องเนาะ จังใดจังใดก็ฝากช่องทางการติดตามของผมนี่เด้อครับผม ช่องทางหยังเนาะ เพจบะ จ้าบอล เนี่ย ลืมเพจ เพจจ้าบอลคนกสิณจ้า แล้วก็ช่อง YouTube จ้าบอลคนกสิณ ฝากติดตามหน่อยเด้อจ้า ครับ แล้วก็ฝากช่องทางการติดตามอีกช่องทางหนึ่งคือ TikTok เด้อครับพี่น้อง จ้าบอลคนกสิณ มีของเพิ่นพร้อมเด้อ ช่องหยังฝากเลย ช่องน้ำหนึ่งเดียวจ้ะ ครับผม ช่อง TikTok สามารถไปรับชมติดตามกันได้เนาะครับ สำหรับคลิปนี้ ขอบพระคุณ ณ ที่นี่ครับผม พี่น้องติดตาม ขอบพระคุณหลายๆ ครับผม